오늘은 장작을 패고 있습니다. 벌써 1시간째 한 방에 쪼개지 못하면 힘이 2배로 들어가요. 작년에 잘라놨던 나무인데요. 올 겨울에 떼기 위해서 열심히 해야 합니다. 이렇게 해서 참나무 이제 소나무가 잘 안 쪼개져요. 소나무는 물이 좀 먹어가지고 비가 와가지고 물 먹어서 소나무는 잘 안. 그래도 한 방에 나갑니다. 머슴 같습니다. 머슴. 한 방에 오케이. 여기까지. 시골 생활 낭만 있는 것 같아도요, 절대 그러지 않습니다. 이렇게 일이 많습니다. 겨울에 뗄 감나무를 하지 않으면 겨울을 지낼 수가 없어요. 끊임없습니다. 끊임없어. 쪼개도 끊임없어요. 네, 이게 기압을 넣어야지. 잠시 쉬겠습니다.